สวัสดีครับพี่น้อง สวัสดีผู้ที่กำลังรับชมตุ๊บตับไก่ทองออฟฟิเชียล ณ ตอนนี้นะครับพี่น้อง ตอนนี้ตุ๊บตับมาถึงงานแล้วค่ะ จัก จักตะไคร่นะ โอ้ย ย่านมันแรงอยู่ มาฮอดงานแล้วค่ะพี่น้องค่ะ ก็คือฝนตก 3 มื้อแล้วพี่น้อง มากรุงเทพฯ 3 มื้อฝนตก ได้เล่นมื้อเดียว มื้อวานนี้อยู่ลาดกระบังก็ได้ยกเลิกเพราะว่าฝนตกคักหลายพี่น้องเอ้ย มื้อนี้ก็ภาวนาว่าให้ได้เล่น ตอนนี้ก็ยังตกอยู่ค่ะพี่น้องค่ะ แต่งหน้าแล้วๆ แต่งมาแต่อันโรงแรมกับพี่น้องค่ะ แล้วก็ฟ้าวมางานนี่ล่ะ วันนี้ฝนตก รอลุ้นอยู่ว่าจะได้เล่นหรือไม่ได้เล่น แต่ว่าพ่อเอบอกว่าเล่นลูกเล่น ตกจังใดก็ต้องเล่นพะนะ เพราะว่าก็เป็นกำลังใจให้นะเด้อพี่น้องเด้อ ชีวิตหมอลำมีกรรมบ่สิ้น ฝนตกกับพี่น้อง มาลำอยู่กรุงเทพฯ อยากลำเด้อพี่น้องค่ะ ฝนตกบ่ได้ก็สิสู้ค่ะพี่น้อง เพราะว่าย่านมาฟ้าว ย่านมาฟ้าวซั่นดี เพราะว่าฝนตกเนาะพี่น้อง ธรรมชาติเนาะ มันห้ามบ่ได้เนาะพี่น้องเนาะ ตอนนี้เวทีก็กำลังติดตั้งอยู่พี่น้องค่ะ เพิ่นว่าเริ่มทำการแสดง 2 ทุ่มเด้อพี่น้องเด้อ เป็นแรงเชียร์แรงใจให้ในเด้อพี่น้อง มา 3 มื้อ ฝนตก 3 มื้อ คอนวอยกำลังตั้งฮ้าน โอ้ย พี่น้องเห็นฝนบ่ อันในกล้องมันบ่ทันได้เห็นฝน เนี่ยพี่น้อง ทีมงานคอนวอยกำลังอันติดตั้งอยู่ กำลังติดตั้ง จอเปิดได้บ่ล่ะค่ะ ฝนมันตกอ่ะ ได้ครับ จอที่เปิดได้บ่ล่ะค่ะ ฝนมันตก ได้ครับ ย่านไฟลงกาวอยู่ ได้ จะมาเปิดไฟอื่นเนี่ย ผมเปิดแค่ตัวนี้ตัวเดียว ติ เปิดแต่ไฟแจ้งติ ความอลังการอาจจะบ่เต็มร้อยปานใดเด้อพี่น้องครับ เพราะว่าฝนฟ้าเนาะพี่น้อง เฮาต้องเซฟเนาะพี่น้องเนาะ เฮาต้องเซฟความปลอดภัยเนาะพี่น้อง นี่คือ เล่นให้ได้แหม แต่บ่ค่อยไข้ ตั้งแต่เมื่อคืนจนฮอดมื้อนี้เลย คอนวอยก็ไข้พี่น้องค่ะ นี่ผู้อยู่เบื้องหลัง ผู้ปิดทองหลังพระ ผู้สร้างความอลังการเวทีอันยิ่งใหญ่นี่พี่น้อง ได้สิได้เอาเงินมาอัดฉีดบ่ค่อยเนี่ย เดี๋ยวพอได้คืนว่ะ ยาเนี่ย บ่อย่ามายา คอนวอยไข้ เดี๋ยวหาหม่องขึ้นก่อน เอา ข้อยสิเข้าไปจังใดน่ะ ปีนครับ ปีน ปีนติ โอ้ย ขาก็ยังเหี่ยน มันว่าเล่นได้ แต่ว่ากองนี่ กองสุดติ กองอีหลีนี่ กอง เขาก็เอิ้นกอง อีหลี เอาไว้นำกันเขาก็เอิ้นกองแล้ว อยู่คนละทิศเขาก็เอิ้นสะตัว เป็นไงค่ะ ได้พักผ่อนบ่ มื้อวานนี่ก็ตั้งแล้วก็รื้อเนาะ มื้อนี้ก็รื้อแล้วก็ตั้งครับ มื้อนี้รื้อแล้วก็ตั้งติ โอ้ย สู้ๆ นะคะเด้อ สู้ๆ ค่ะ สู้ๆ นี่เด้อ ผู้ใดอยากกันสมทบมาไล่คอนวอยเด้อกับพี่น้องผู้อยู่เบื้องหลังปิดทองหลังพระเด้อพี่น้องเด้อ ขอขอบคุณล่วงหน้าครับ เพิ่นขอบคุณล่วงหน้าแล้ว เกินไปวะนะ ติดตั้งแล้วก็รื้อ ติดตั้งแล้วก็รื้อพี่น้อง เพราะว่าฝน ผู้พี่น้องเห็นเม็ดฝนบ่ พุ่น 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 เฮ้ย อาจารย์นักดนตรี สู้ๆ นะคะ สู้ๆ นะคะเด้อ เต้นลำเพลินให้เบิ่งนะ ลำเพลินนั่น ว่าลำเพลินเฮ็ดจาก อ๋อ ก็บ่เคยจำได้ เอ้า จำบ่ได้เลยเนาะ เฮ็ดอยู่ เฮ็ดนี่ดิ มักจากที่ไหนจะมาเฮ็ดคืน วันนี้เราจะได้แสดงไหมวันเนี้ย เอา อันนี้อาจารย์ดนตรีผู้หนึ่งตินี่ ครับ อาจารย์โป้งหินเหล็ก มื้อวานนี่ มื้อนี้คุ้มเลยคือเอาแหละ แต่งหน้าเลยเหรอดิ มื้อนี้ยังไงก็ต้องเล่นเนาะ เพิ่นบอกแต่งหน้าแล้ว ข้อยแต่งแล้วแล้ว แต่งของอย่างเดียว มาแต่งจะไปหาหมอนี่เป็นหยัง เป็นไข้ติแม่ บอกว่าเป็นบ้า โอ้ ว่ามันเป็นไข้ด้วยเหรอ มันเป็นไข้นั่นแหละ สิเดาให้เบิ่ง ดนตรีต้องเดาให้เบิ่ง ห่าวครับดนตรี พร้อมเดาพร้อม ฮึบ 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 เนี่ย เนี่ย อาโกโก้ โอ้ย เพียดเขาได้สิดอน อ่ะ สู้ๆ เลย โอ๊ย อย่า เดี๋ยวเขาถ่ายมานี่ มานี่ ให้เห็นหน้าจักหน่อยเนี่ย พร้อมไหม พร้อม ได้นอนไหม โอเค เอาส่ำนี่ล่ะ เพราะให้คนหายคิดฮอด เห็นแต่คนถามหาเต้ายอง ดาราช่องตุ๊บตับ พ่อสวัสดีค่ะ สวัสดีครับ นี่เห็นบ่พี่น้อง ทีมงานของเฮา ฝนตก ฝนตกปานใดก็ต้องพร้อมเสมอนะคะ เมื่อวานนี้แม่ยิ้มแล้วเฮ็ดผมแล้วๆ แล้วก็ได้มั่ง คำแคนมาถึงหลังฮ้านแล้ว สวัสดีครับ นี่ออกจากทางไหนนะ โอ้ ขอโทษจ้า เฮ้ย พระเอกคือเว้าบ่แซ่บแท้ จื้นก็จื้น เมียกก็เมียก อย่างยาก เป็นไรแม่ มื้อวานนี้เพิ่นเฮ็ดผมแล้วๆ เด้อพี่น้อง ลิโตน ลิโตน เฮ็ดผมแล้วๆ จังใดจังว่ายกเลิก เพิ่นได้ม้างผมจ้อย สู้ๆ นะคะ สู้ไปนำกันนะคะ ฝั่งนี้คุณแพรวา ฝั่งนั้นน้องฟอสนะคะ สถานการณ์ฝนตกนะคะ ขอกำลังใจนะคะ จากพี่น้อง FC ชาวระเบียบวาทะศิลป์นะคะพี่น้องเด้อ แล้วข่อยพร้อมค่ะ ข่อยแต่งหน้าแบบเรียบร้อยแล้ว ขอกำลังใจเด้อค่ะพี่น้องเด้อ ฝนตกปานใดก็ได้เล่น สถานการณ์แบบใดเขาก็ต้องสู้เต็มที่ เขาต้องพร้อมนะคะ เอาแม่เจ้าก็เฮ็ดเวทีพร้อมติ ปัด เฮ็ดซุอย่างคัก เบิดค่ะ นี่ด่าฉันจะมาเป็นวงของฉันให้ได้ค่ะ เออ เออ ไม่ยอมกันแล้วกัน เจ้านั่งร้านไปเทื่อละเส้นสองเส้น กูเอาไปกันนั่งร้านเก่าแล้ว พี่พ่อเบียบยังไม่ได้มรณะคุณ 100 ปีเลย เอา บารมีเพิ่นเนาะ อย่าแล่น อย่าแล่น มันสิล้ม ค่ะ ขอบคุณมากๆ เลยนะคะ อันถ่าย มาถ่ายให้เบิ่งพี่น้องเล็กๆ น้อยๆ ฝากติดตามช่องตุ๊บตับไก่ทอง Official นะคะ เป็นกำลังแรงเชียร์แรงใจนะครับพี่น้อง พี่น้องกดเข้าเบิ่งกะส่ำเป็นหนึ่งกำลังใจแล้วครับพี่น้องค่ะ อ่ะ เดี๋ยวมื้อต่อไปเฮาสิมาถ่ายหยังให้เบิ่งเด้อพี่น้องเด้อ ขอบคุณหลายๆ ค่ะ